बहुत बढ़िया कीर्तन बो माँ हाँ बहुत क्वालिटी हो कीर्तन पूरा जन कीर्तन देखु जो हाँ कीर्तन हेबार थे भी बढ़िया हवा पूरा बहुत क्वालिटी कीर्तन आम नाई कहबार कथा फर्चा पागल है पागल है जो ना बोल समझ हाँ देखु जो तो कीर्तन आम दादा बोले कि अंत पाली आग कलगा होए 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 100 घोड़ा का 100 हाथी एकला लड़िबा महारथी बेच तमर अंता कीर्तन को हम आखे ना देखो भाईटा हां ए पिला हम साल लुक कीर्तन सिखो कीर्तन तारिका कणे कीर्तन बेच तुम तो ओटा नहीं भांग मारतल हो तमर कीर्तन का देखो कहबार जोना नहीं रे पिला त मोरदा क्या बोले कि कीर्तन देखो जामको तुमको नाई कहबार कथा सान बोली कि बुझलो आर कहउछ दुर्गा पूजा की करथिले रामचंद्र भाई सिखो टिके हां कीर्तन तारिका सिखो कंता जी होए होए कीर्तन क्वालिटी कंता है जानो खाली कहले ना होए रे पिला आर गोटे काम थरी मोरदा हाँ। आलप हां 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 आलप देखो जना काना रे से आलोप रे पिला केते नंबर से आलोप ता अछि टिके कहबू तो मते आलोप केते नंबर अछि जे टिके कहबू मुई टिके तुम पढ़िथिली बुझलु कि नि एमता अंता भाई हम 100 एथुले कथा रे से रे पिला अणा छै ए पिले हां कहीं को हम बोला कहीं आलुचो हां कहीं को हम बोला कहीं आलुचो कहीं बुढ़ा विजय महांती और कहीं अनुभव हां अरे बुढ़ा তুই 3 বিল্ডিং উপরে যদি পকাই হেবু ফটোগ্রাফি তোর জীবন নাই যা অনুভব আর কে হেবু তুই বিজয় মহান্তি হেগিরি তোর ছাট করে দেবি কার হাওয়া পড়িছু জানুছু কিনি মুই টিকে বুঢ়া লোক বলি টিকে বতরা বতরা ন উঠিলি হ্যাঁ আ তো আ কানা কানা জানিছু টিকে বাহার করা টিকে জনা পড়বা ইনে कीर्तन ता तला ऊपर जाओ कीर्तन तला ऊपर जाओ कीर्तन टिके सीखो भाई বেশ कीर्तन तार तरीका तुमको जाना नहीं হ্যাঁ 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 तमर उलुंडा ब्लगर सब गुरु पता देखबो বেশ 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 गौतम केंता भइला गार केते राती नाचण मार केते केंता का के असम्मान कथा नहीं कहे कबे হ্যাঁ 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 पूरा सजई नबा लोग বেশ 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 কথা কহুছ কথা কহলা লেখান লাগু রে तो পিলা कहली बरे হ্যাঁ হ্যাঁ श्री सत्य जुगरे देवंक आगरे दुर्गा होइले संभूत বেশ देवगण जाई स्तुति कले तो ही जगत हेला विख्यात আচ্ছা सुनो विदुषिक दुर्गा पूजा देखो आश्विन शुक्ल दशमी বেশ महिषासुर मारी दुर्गा देवी सरी हाँ, हाँ। अटे बिया दशमी আচ্ছা আচ্ছা अच्छा আচ্ছা अच्छे भाई हाँ। शिखो टिके पहले रामचंद्र करथिले रामचंद्र के दिन पूजा करथिले जानजो भाई कहि जा सुनि आडे হ্যাঁ হ্যাঁ सत्यपुर रे बाबू বেশ प्रथम करी देवगण माने गले হ্যাঁ হ্যাঁ प्रथम करी स्वयं ब्रह्मा पूजा करथिले বেশ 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 पहले रामचंद्र केंद्र करथिले কেন দিন রে পিলা आश्विन मासर বেশ अष्टमी বেশ বেশ अष्टमी दिन पूजा करथिले हेलो अष्टमी दिन जन पूजा करथिले भाई शॉर्ट क्वेश्चन दो जा खाली सुनी सुनी जो अष्टमी दिन पूजा करथिले रावण को मारिथिले जनता दीपावली दिन फेरिथिले जनता भाई तमे कीर्तन सिखो हटिए संबलपुरी 2-4 टा कीर्तन लान हेसे काई गाना गाउ भाई कीर्तन सिखो तार तोरे तोड़ी पचरा दा के ना जानला कहि दबा किछु मन दुख नै आसमा गुरु तार थाप ए बिले ओ कंदा छे काटा दे काली राती रे सपन तेरे काली राती रे सपन तेरे देख देला पड़े हे जगह कालिया हे जगतर नाथ जगन्नाथ ही बंधा पड़ी गला मन मोर चका ठारे बंधा भाई सुधीर जदि बाबू गोटे नागसाप सागे जदि गोटे ढेड़साप फांदू कीर्तन तो वन साइड हवा बाध्य वन साइड हवा सुनिश्चित है तला ऊपर टिके उच्चा नीचा रे जाउथिले
তো কীর্তন যাবা যদি হেণু সাপ যদি অমরে নাই পড়ি নাক সাপকে বেশ বেশ আর কীর্তন বতরে নাই যে মোর দাদাকে দেখুছ কি নি পুরা নাকসাম লেখান ফ করছে হ্যাঁ। যে গুটে কথা পিলা কাড়া আছে নাকসাম হেলে নাই চলি পারে হ্যাঁ এ তু সর্প হেলে মো সাপুয়া হেবি হেবি পাউস পেড়িরে নাই তোতে ভরিবি ধরবি মন্ত্র বলে তোতে করিবি বস্ত বিষদান্ত তোর উপাড়ি দেবি হ্যাঁ। হাতে ধরি তোতে খেল করিবি হ্যাঁ। তোতে বুলাইবি দেশ দেশ হ্যাঁ আব্বা হেজু খালি শুনু থাও হ্যাঁ। কেনতা কেনতাটা যাউছে দেখ না ছাড়ি আস তার বতরা চালো আমি কীর্তন করি চালো এবলে কালি রাতি রে সপন তীরে দেখি দেলা পরে বন্দা মরি গলা মনা মোরা কথা পিঠারে ভাই দাদা ভাই হিসাবে কীর্তন করো কীর্তন তার তরিকা শিখে চালো তার বতরে বেরি আমি নেই যাবো আর টেনশন যদি দেল আর কেনতা আছে অন্তরা বাবু এবলে সয়ন সপন তো কথা মনে যায় মনে নয়ন সপনে তো কথা পড়ে যায় মনে সয়ন সপনে তো কথা পড়ে যায় মনে নয়ন সপনে তো কথা পড়ে যায় মনে সতে কি তার রূপ দেখিব গোপ কি নয়নে সতে কি তার রূপ দেখিব এ পাপ নয়নে হে জগা কালিয়া হে জগতর নাথ হে জগন্নাথ ভক্ত ডাকুছে আর কা বলছে আরে হে যা রে জগা সাথী রে হেই যা রে জগা সাথী রে হে যা রে জগা সাথী রে দেখি দেলা পরে বন্দা রহি গলা মন মর কিছু হরবর হওয়ার নাই না তার বতরে নেমা আসবা ওটা উড়িছে তারপরে বিষয় আরম্ভ করমা এ বিলে গাই জানলে উড়িছে যাহা পিবু ফুকি ফুকি আর যেতে উড়িছে গাউথলি উড়িছে বসি গাউথলি এ বিলে কেনতা আছে সজনে কাহে গলে শ্যাম ঘন কেমিতি পাহিবা রজনে সাজানে নাহি গালে শ্যাম ঘন যেমিতে পাহেব রাজনে কাহি গালে শ্যাম ঘন যেমিতে পাহেব রাজনে পুরা থাবে থাবে যাও ছাড়ি আসো সজনী কাহি গলে শ্যাম ঘন কেমিতি পাহিব সজনী কাহি গালে শ্যাম ঘন যেমিতে পাহেব রাজনে
মা এ বিলে ঝুম তারি তারি না ঝুম তারি তারি না ঝুম তারে তারে না ঝুম তারে তারে না ঝুম তারি তারি না ঝুম তারি তারি না ঝুম তারি তারি না ঝুম তারি তারি না তারি না ঝুম তারি তারি না ঝুম ঝুম তারি তারি না ঝুম তারি ঝুম না তো জানি না না তো জানি না না তো জানি না চোরে না চোরে না চোরে কাহি গো আমি যদি ভাই কীর্তন করলে তুমি নাই যাই পারো সেতিলে কৌনা তলা উপরা তার থাবে থাবে য দান শিখ কীর্তন কর ये रावण रो डायलॉग कहूची हां केनता छे रावण का है कहां से हां हां अरे देखला लुके मोहन बोका हीरा नीलार छावनी हां जक्ति ऊपर रावण चिपो केता करूचु चाहनी हां हनुमान देखि पोस्ते हेला तेलु मते बुढ़ी हां अरे एडकी सुंदर सीता माता के आल लुतु इथिर निदा हेबा मते आले राम मारबे तो इना काना उछरे पिला काना छे इने लंको देवी काम जे हनुमान के जानजु किनी का बोलछे अरे लंको देवी बोला के रे गुटे नाट करूचु केते हां केते लेखा चिटकी देवी ना चिन्हे तुई हां मते हां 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 इने होছে সেটা हां हां आज्ञा और गोदाड़ी पहला सुनो हां को पूरा पोरछा था गोला पेड़ा तुम कितने इगड़ी इगड़ी फोरे में काय दमा इने छाड़ी दमा सांगे सांगे दमा रागा सा इने সেটা होছে কাম হলো ভাই पार्वती बोले हरो सांगे सांगे महला আর জানা জানি ओडिसी सोले के सा सांगे मा देखो न दादा পড়বা ইগড়ি ए बिले এটা সল केंदा छे हां आसीबा ओडिसी चाली छे तारपर भयंकर हां हां अरे कानन ऋतुराज विराजे कुसुमे कुसुमे मलि मल्हार साजे कुसुमे कुसुमे मले मल्हार साजे गरजे मेघ सावन धारा गरजे बरसा वन धारा गरजे मेघ सावन धारा गरजे बरसा वन धारा सारे सारे मा मा पाधानी सा तोरा सारे सारे गामा पाधानी सा तोरा गामा पाधानी सा तोरा तेरे झुम तेरे झुम तेरे झुम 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 तेरे झुम तेरे झुम तेरे झुम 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 ना तो सोजनी ना तो सोजनी ना तो सोजनी ना तोरे काहे गोल मेरी पाही काहे गोल जाओ मेरे बाहे बा राधाने ছাড়ি আসো ভাই ঘরে গুটে পিওর কীর্তন নাই করি পারো আমি চাহু তুমি তার বতরে বতরে করি চালো দাকে খুদকুদাই তুমি কারে হেলতা হউছ এ বিলে কেন্দা আছে বংশী বালে কन्हैया মোরে बंसी वाले कन्हैया मोरे তোর কানর সঙ্গে মোর মুলাকাত করে দে
তোর কানু আমার বড় দাদা নাই কহবার কথা গুটে গাহককে গাহক কইপারে গুটে বাহককে বাহক কইপারে হেলে বি বুঢ়া মিটু পাঠ পড়বা গড়ি ধাতুন তাতুন নাতুন নাতুন মিউজিক আনবা এবে বংশী বালে কন্হैया মোরে তোর কানোর সঙ্গে মোর মুলাকাত করে দে তোর কানোর সঙ্গে মোর মুলাকাত করে দে তোর কানোর সঙ্গে এ প্রভু করি দে খালি চমৎকার বংশী বালে কন্হैया মোরে তোর কানুর সঙ্গে মোর মুলাকাত করে দে অন্তরা কান্দা আছে ভগবান জান ଏହି ଭକ୍ତମାନଙ୍କର ମନବାଞ୍ଛା ପୂର୍ଣ୍ଣ ହଉ ବଳ ପ୍ରେମ ସେ ଆନନ୍ଦ କବାର हरि बोल ଆଉ ପ୍ରେମ ସେ ଆନନ୍ଦ କବାର हरि बोल বলছে আমার রামচন্দ্র কি जय ভগবান জানিছে মুই কেনতা আছে ঘায় কান্দুছে ঘায়ে হসুছে भगवान जानिते मैं कहता होते है कानूते है हसूते ভগবান জানিছে মুই কেনতা আছে ঘায় জানুছে ঘায়ে হসুছে भगवान जानिते मैं कहता होते है के कानूते है के हसूते প্রভু করিবে থরে চমৎকার বংশী বালে কন্হैया মোরে মোর কানুর সঙ্গে তোর মুলাকাত করে দে বংশী চি করুবা ছাড়ি আস সম্বলপুর যাইছে দুর্গা পূজা বিশ্ব আরম্ভ হয়েছে টিকে আরম্ভ করদমা তারপরে গৌর জন্ম লেগে যাবা হ্যাঁ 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 না না নাই সুপার কি হ্যাঁ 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 তমকু মারকু কেন দেই দেই জন গুটে গুটে হ্যাঁ আমকু রড়বার কে পড়ুছি যে গুটে কথা আজ্ঞা হ্যাঁ মোর দাদা বলে হ্যাঁ মুই গুটে বাদ্যটে বজালি হ্যাঁ এটা কাই বাদ্যটে বজালু বলে হ্যাঁ যদি তোর দক্ষতা ছিল দাদা হ্যাঁ বাদ্যটে বজাই দিতু হ্যাঁ তারপরে কই দিতু হ্যাঁ হেলে ইনা গুটে কথা হ্যাঁ মতে কানা গুটে পচরালে বাকি লাগুছে কানা গুটে পচরালে কাম হ্যাঁ কানা বইলো কেন তালর কেন তালর বাদ্য বলে পহলা তাল কেতে প্রকার জানবার কথা হ্যাঁ তাল হচ্ছে সপ্ত তাল সপ্ত তাল হ্যাঁ। হ্যাঁ ধ্রুব মুঠা রূপক ঝম্পা ত্রিপুটা অটো এবং এক এক হ্যাঁ। হ্যাঁ এটা হচ্ছে মিশ্র তাল রে বাবু মিশ্র তাল মিশ্র তাল বলে কেনটা ফে কেনটা হ্যাঁ। হ্যাঁ তাল সাত প্রকার বাহারে ফের আছে আহুরি তাল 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 বহুত প্রকার আছে হ্যাঁ যেনটা মেন হচ্ছে সপ্ত সুর যেনটা হ্যাঁ আমার সাতটা রঙ যেনটা হ্যাঁ বাঘ নিশ হনালা অনালা সেনটা সাতটা রঙ হ্যাঁ। কিন্তু তার বাহারে বি রঙ আছে হ্যাঁ সেনটা আমার সপ্ত তাল আছে হ্যাঁ তার বাহারে বি তাল আছে তাল ଅଛି তুই সপ্ত তাল ভিতরে অছু হ্যাঁ আর উপরটা কানা জানু জানিছি হ্যাঁ হ্যাঁ তুই যদি জানিছু হ্যাঁ তোলা উপরা বুঝাই করি জিমা হ্যাঁ কানা জানিছু যে হ্যাঁ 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 ইয়াড়ু সিয়াড়ু নাই বেজার বেজার নাই নাই
হ্যাঁ হ্যাঁ হেতুলে কথা রাজরে পিলা কালে আছে বেঙ্গল বেকরে ঘণ্ট রখা গুলি নেউল না করে গুণা হ্যাঁ মশা সই আছে রত্ন পলঙ্কর সোয়াবিন ছইবিন ছড়া হ্যাঁ বলদ বাপুড়া ঘর বনাইলা দুব ফালে কলা ভতা হ্যাঁ মাছ ছাতা চড়ি বচ্চা বান্ধু আছে বগ ধরি আছে ছতা ছতা পিম্পুড়ি বাপুড়া বিবাহ হয়ে গলা গগনে উড়াই ধুলি ফুলে গাতর কঙ্কড়া মাদল বজাউছে বেঙ্গ দিয়ে হুলো হুলো কথা শিখাউଛୁ রে মতে ছাট করে দিবি একা ফিরে বাধ্য আসবা হ্যাঁ যে পহলা গুটে কথা রে পিলা হ্যাঁ আমার দুর্গা মাতাঙ্কটা চালিছে চালিছে হ্যাঁ? তাঙ্কর পূজার ছেলে চালিছে কেনতা দক্ষতা হ্যাঁ মানে জনা পড়বা হ্যাঁ আইবা গোটে দুর্গা তাণ্ডব বা কালী তাণ্ডব হ্যাঁ কেনতা বতরা সুজে পিলে চিন্তা মতরে কঙ্কালি কাল রূপা কল কল সহিতা ভৈরবী ভীম রূপা রুদং সহিত হন হন দহন প্রেত ভূত বিহন্তি দেয়ং কালী কাক্ষং নিউসতি হৃদয়ে সর্বদা কালী কেচি কালকে কালীকে লহ লহ রসনা ভদ্রকালী নমস্তুতে ভদ্রকালী নমস্তুতে ভদ্রকালী নমস্তুতে এটা গলা পানি মতরে আইবা এগিড়ি বাণী মতরে বাণী মতরে গলা পানি মতরে আইবা কেন এটা সোর ধর বসিতা এটা ঠিক ধীরে ধীরে বুঝো কালকে চলবার কথা কালকে আজ বিগড়ে দিলে বলে কালকে আর নাই চলে হ্যাঁ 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 কানা কেনতা করে তুই মাটি মারতা কে 1400 উঙ্গলি স্থান মারু তারপরে যে তোর ফুল বসানো হ্যাঁ আদারে ছাট করে দিবি হ্যাঁ এ পিলা হ্যাঁ ছাট করে দিবি বলি করা হ্যাঁ হ্যাঁ কেনতা বতরা নাহলে মই কই দেবি হ্যাঁ বতরা বতরা কীর্তন করো প্রেম से करो হ্যাঁ अरे चलना है तो रास्ते में किनारे में क्या रखा है कीर्तन करना है तो तमिशा करो पूरा करने में क्या रखा है रे ये पिला लाल गोला गोला पतला घोटा लाल गोला गोला पतला घोटा गुड़ा नहीं चिटकी देता गुड़ा नहीं चिटकी देता चटनी पतरो डाले चटनी पतरो डाले कुरकुटी गिरी कुरकुटी गिरी कुरकुटी गिरी कुरकुटी गिरी चिट्ठी देता चिटकी लेता कहता हता केंता आता कहता हता केंता आता ए थता ते कहूजा बेड़ा लाजू से बापा नहीं बोलो कहां के बोलवा की मोटे का न बोलू बोलबो कहता से कुरकुटी गिरी चिटकी लेता कुरकुटी ए पिट्टू बोल कहता हता बोलते पासी भा कुरकुरी गिरी पासी भा कुरकुरी गिरी चाटी चाटी खारे पुता चाटी चाटी खा बाकी कावला गिना गिना अच्छा ए पिले